우리 요즘 집에 오래 있잖아. 항상 틀어놓는 에어컨이니까 속까지 깨끗해야 돼. 얘처럼. 얘는 어떻게 속까지 깨끗해? 엄마가 그 비밀을 알려줄게. 아래의 뚜껑을 열고 레버를 돌리면 쉽게 속을 볼 수 있으니까. 직접 속까지 구석구석 제대로 관리할 수 있는 건 무풍뿐이거든. 그래서 깨끗하구나. 게다가 전원을 끄면 알아서 건조해주는 건 기본. 손이 닿지 않는 열 교환기는 버튼 하나로 세척해주니까. 우와, 너무 깨끗해. 에어컨은 할 수 없다. 무풍만이 할 수 있다. 삼성 무풍 에어컨.